하이 스포티파이 이번 디지털 싱글은 세븐이라는 곡입니다 열렬히 세레나데를 부르는 그런 곡이고 여름에 잘 어울리는 그런 썸머송이고요 뭐야 이거는 방탄 세븐이고 이어 세븐은 달라요 월요일부터 일요일에 세븐이기 때문에 저는 다른 세븐입니다 여기 전 지금도 도전하고 있다고 생각해요 되게 다양하게 음악을 하고 싶기 때문에 기대 많이 해주시고 앞으로도 계속 감사합니다 일단 궁금하기도 하고 그 결과가 기대도 되면서 걱정도 되고 여러 감정이 좀 교차를 하고 있습니다 여러분 재밌는 시간이었습니다 감사합니다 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 다음 영상에서 만나요.